హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు లలితాస్ కలెక్షన్స్. హీరో వచ్చేసి బాందిని శారీస్ అండి. డ్యూయల్ కలర్లో వచ్చేస్తుంది శారీస్. నేను ఒక విషయం చెప్పాలనుకుంటున్నానండి. ఏ శారీ అయినా బుక్ చేసుకోవాలి అనుకుంటే ఏ ఇన్ఫ్లుయెన్సర్ దగ్గరైనా అదే ప్రోడక్ట్ ఉంటుంది. మా లాంటి చిన్న రీసెల్లర్స్ దగ్గర కూడా అదే ప్రోడక్ట్ ఉంటుంది. వాళ్ళేమి వాళ్ళ చేతులతో ఏం తయారు చేయరు. అందరికీ తయారు చేసేది ఒక్కరే ఉంటారు. మీకు ప్రైస్ కంపేర్ చేసుకోండి. ఎవరి జెన్యున్ పేజ్ అని మీరు నమ్మితే వాళ్ళ దగ్గర మాత్రమే బుక్ చేసుకోండి. మా లాంటి చిన్న వాళ్ళని కూడా సపోర్ట్ చేయండి. మీరు ఏదైతే బుక్ చేసుకుంటారో అది మీ దగ్గరకు వచ్చే వరకు కూడా మా బాధ్యత అనేది మాదేనండి. 48 అవర్స్లో మీకు ట్రాకింగ్ ఐడి అనేది ప్రొవైడ్ చేస్తాము. శారీస్ అన్నీ కూడా మీకు బెస్ట్ ప్రైస్లో మీకు ప్రొవైడ్ చేస్తున్నాను. ఈ శారీస్ అన్నీ 1300 1400 కమ్మిన శారీస్ అండి. అన్నీ కూడాను చాలా బాగుంటాయి శారీస్. మీరే స్పెషల్ లుక్ ఉంటారు కట్టుకుంటే. త్వరగా బుక్ చేసేసుకోండి. ఈ వీడియో ఎంతవరకు చూసిన